아빠! 아빠 착해라. 이제 우리 저쪽 마당에서 똥을 잘 싸네. 그래 착해. 이리 와 이제. 어디 또 가게? 이수리 있는 집에 가게? 이수리 언니 집에 갈 거야? 집에 들어가야지. 야, 우리는 집에 와도 집에 안 가는 거. 집에를 안 들어가면 어떡하지? 빨리 와 이제. 집에 들어가자. 들어와. 들어와. 들어가자. 의자. 이리 와. 빨리 와. 어서 오세요. 시험 번 하고. 시험 번 하고 들어가자. 그렇게 길로 와요. 들어가자. 이제 먹으려고 거기 누워 있는 거야? 사실 너무 일로 오지 마. 몸에. 그러니까. 도시락 먹. 옛날 도시락 만들었어요. 모종 아직 모종 싸주고 몇개 살아가. 밥을 지금 맞아. 술 먹을 줄 몰라. 매우 맛있어. 삼겹살 먹어봐. 왜 안 먹어 자기가? 근데 안 먹어. 우리 안 먹는 강아지는 우리 사자밖에 없었어요. 근데 고기는 잘 먹어. 고기가 맛있다고. 약간 지금 그런 거 약간 있어야 돼. 그런 거는. 아니 그러면 아니 고기가 녹아내가 배도 고프겠구만. 고기도 은근 해놨다. 어제 그렇게 많이 해놨다. 그 연수 씨 보면 녹아내요? 어? 보면 녹아내요? 연수 몰라. 아니 알아서 뜯어라니까나. 얌얌 굿. 아 맛있더라고 어제 정말. 양석이 걔한테 전화 와가지고 아이고 원래 이렇게 주는 거 아니지? 이러더라고.
와. 이리 와.